Aphrangsi Voice of Karbi Hills kelang arat atum do-an kaike asonsi neli nanglitum aphan isi prekjek mate isi akenangsot abirta nangvanpilo. Lapuson thakthaksi pini non neli dak kedo Diphu angkang along penang an dak alanglitum Dimasa adim pen alanglitum Haflong an kopine athesi alanglitum mane isi survey system si kevang. Lasi labangso along penang an atum nangdun, lasi alanglitum along pen pini ithe ithe mi tame arjupon la. Oh, sir, apnar, oh, means আজি কিহৰ কাৰণে ক'ত মাৰ আপোনাৰ কি আছে? নাই, মই এইটো আমাৰ লাইচং হেৰিং নাম আছে। অ'কে। তো ৰিভাইভেল কেম্পেইন, সেই নাগালেণ্ড যাবৰ কাৰণে গৈছে। তো ৰবিবাৰ চানডে কৰিয়া, তাৰপৰে আজ আহিছে। এইটো ভাল, খুব ভাল কৰিয়া আমি ইয়ে কৰি দিছে। আপুনি লগা ক'ত পৰিছে? ইয়াতে ডিফু দালা, ডিমপুৰ পৰিছে না, নাগালেণ্ড? ডিমাপুৰ। ডিমাপুৰ পৰিছে। নাই, ডিমাপুৰ পাৰ কৰিয়া। ডিমাপুৰ পৰিছে। সেইটো প্ৰেম আৰু যে, প্ৰেম ডিষ্ট্ৰিক্ট। প্ৰেম ডিষ্ট্ৰিক্ট। প্ৰেম ডিষ্ট্ৰিক্ট, আমি পুৰা ইয়ে কৰিয়া, ৰিভাইভেল কেম্পেইন কৰিয়া আৰু পূৰ্ব বাচান ভাল কৰিয়া কৰিয়া আহি গৈছে। Actually, এইটো আপোনাৰ, এইটো আহিছে এইটো কি মানে কি project, কি project কাৰণে আপুনি এতিয়া নাই, সেইটো আমাৰ পূৰ্ব আহিবৰ কাৰণে, ভাই বন্ধুৰ কাৰণে জনাবলৈ গৈছে। সেইটো ভাই বন্ধুৰ কাৰণে গৈছে, তাৰ জানাইয়া, ফিৰ আজি আহি যাইছে। Actually, sir, can you tell me your name? Oh, name. Oh, আমাৰ H G Hussaming ba. What is the post you are working, like, কোনটো আপুনি কিবা কৰি আছে? Church elder. Oh, church elder. Church elder. H G মানে church elder আছে সেইটো। Okay, thank you. এইটো আজি আপুনি এইটো কি আপুনি ক'ব বিচাৰিছে, এইটো নাই, নাগামিজ পৰা কবি মই কেইটা। ক'ব, ক'ব, কবি। Nai mene makan Laisong te thaka, Laisong Dima Hasao, Assam te thaka ase. Tate pra Nagaland, Peren district te ekta bosti Bisongpikam koi kene, tate Presbyterian Church ase. Tate makan revival campaign kuribo koi kene jaise, Saturday te jai kene, Sunday hol kuri kene aji wapas ahi ase. To makan tate jai kene kam bisi mon shanti pra kurise. To makan la kam bi bisi fruitful hoise. Kam bi bisi success hoise. Duijon amakan phale para aru taikan phale para church duita milai kene bisi khushi pra revival la program hoise. Makan bi bisi khushi pai kene aji bosti wapas ahi ase. আপুনি এতিয়া ক'ত পৰিছে? এতিয়া তো just ক'ত পৰিছে এতিয়া? এতিয়া? এতিয়া তো makan Bisongpikam Nagaland, Peren district te ase, Bisongpikam bosti to na. এতিয়া tate আপুনি prai ase. Dimapur যাব না? Nai, makan এতিয়া to wapas makan la bosti, mane Dima Hasao Assam. Dima Hasao Assam. হয়। Return যাব, না? হয়, return যাবলৈ আছে আজি। আজি বস্তি পুঞ্চি যাব। যিমান মানুহ আছে আপুনি ইয়াতে মানে Makan laga, মানুহ আছে? হয়, Dima Hasao মানুহ আছে। Dima Hasao te Naga, Zeliang tribe আছে। আৰু actually, I have a one question. এইটো কিমান মানুহ আছে, মানে, today, Makan? কিমান মানুহ, ইয়াতে আমাৰ কিমান মানুহ আছে ইয়াতে আজি? Makan ইয়াতে থাকা তো 60 above আছে। 60 above আছে? হয়, 60 above মানুহ আছে। Okay, thank you. Thank you. Si kedo bon dak pen nangtum thurnoi damnoi pusi pulo, ladak ke nangtum aron re pensi kedo, ladak ke nangtum dolongledetji, ladak ke nangtum list si kedo pusi pubom tame halaso list kedo nangtum ke dak ke aron ave pusi pubom. Sitame laso along abang ke to jasemet ke atum chedanlo chipulo tame lapen anpar ning keduk meme, katherak meme titi alam abang ke pini nelitum aphan nangpado ke Karbi si nangpado long pusi ningje baphan. Netum aphan pini dak nangpado varsai nangpi ke inut Karbi si nangtoi. Kro pulote Kro ke Karbi akur lo ke. Kro, komane Terang, komane Ingti. Alanglitum si Karbi Anglong along ongdung achatai along ke non itum kechokche ke nahok ta chejong along le Karbi angbong si akechokche abang ke chejongklok lapuson si mandet ti, kechokche abang methang along si chelerok si mandet ti. Lasi ladak abang ke non lang nang pulo tangte aron ri pensi kedo, list si dak kedo chot, aron ri pen laso kedo along ladak alanglitum dak don 300 sosilo dak do. Don 300 so non dak nangthanlo komane lo charli asong num dak vangpo tame damo ta ingsamri ningkan isi pen tangka nangchurungpo, pu halaso abang si pini nangthan thurong. Kechokche komatlo, kechokche Karbi si kechokche. SK Mondal atum pini pulo ingsamri ke, pini Karbi Anglong Autonomous Council kachari a CEM akehai Tuliram Ronghang atum ta pini theklonglo, MP akehai ta theklonglo, pini alanglitum dak MLA akehai atum ta pini theklonglo, pini alangtum pini dak aron re pensi kedo jongsi theklor peri people pini an ingsamri ke. Lapen anpar kemanghu ning pung abang ke, pini ladak list nangkedo chot, beha nangkeklem aphansi kevang chot, sai nangchoklem aphansi kevang chot pudun ta a-o athai ave. Karbi Anglong le Karbi atum sai choklem iktho hala abang ison do. Tame jasemet pet ladak abang ke, pini ladak ningkan isi hini kedo atum ta, pini ladak tribal area lake Karbi Anglong Autonomous Council, Karbi Anglong along pini keche aso atum ke voter list ke dak ke amen chethap longle pu ke helo pik alam lo dak. Qualifying date period ta arkan petsi pini chiklo jon pho throk kedo atum ta pini dak voter list anuttin ta dak ration card ta dak do. Voter ID ladak dopet pini pini dak kosonsi dak kelonglok laso avarsai kosonsi pidetlo. Kaphere meme ke lake. Pini ladak ke list pen nangdo puta jongsi pini dak vote kechok aron do-etlo. Ladak ration card longlo, pirthe angkangpi, ladak pensi angton a-loan ke-en, jat ke-en pini avarsai longlo pulo tangte, lake Karbi Anglong dak lum bajong rat aphan kaphere meme ang ang alima lo. Lasi kemanghu ke pi apotsi dak Diphu along kedo a-Karbi atum ta ongdung atum pi apotsi mek selok-et ma pu. Pi apotsi mek prang thekthedet ma pu. Lasi jasemet pet abang ke nelitum ke dak ke putekang dak lo. Nelitum aphan non nangkethan ateng pulo tangte non jasemet pet longle Hemphu labang ke Jiten Kro pu dak kedo abang ke non. Jiten Kro, komat Kro sangho ne, komat ne Mondol pusi pu lasi alanglitum aphan nelitum chingkiji. Karbi hijan angbong kachibisar dong chibisar nangji ma. Pini alanglitum suri isi isi chiklo jon rungbom, mane pen ke pharo krepho si rungbom si pubom. Ta laso suri isi laso pharo krepho tangka kerung ke lake Karbi hijan methang angbong kevangjilang a-ove aphan avi kangsip tekang non ta lake. Ahok lo. Kevangjilang a-ove aphan avi kangsip. Avi kangsip pu abang ke pini laso suri isi kerung pen pini dak voter list longlo. Laso suri isi kerung pen dak latre, ladak ration card longlo. Laso suri isi kelong pen dak atum jakong horang thir-etlo pote penap peding lo penap penap dik a-ove atum dak lum bajong rat pini konat lo kedo poke. Kengpak chibi thai bedi ladak. PGR VGR along kaphere mechot kalilo. Ladak ta phere melo. Lasi Jiten Kro tangho, Rajen Terang tangho, lapen Longbirik Ingti tangho, Babu Singh tangho, komane Ingti tangho, pu lapusonsi Karbi atumsi dak ke-onglo, lapen dak dothulang, komane Bijoy Rai tangho, Bijoy Rai alongle dak kosonsi kedokok ma. Hala abang lo jasemet pet ke. Lapen anpar abang ta ladak Bimol Deuri tangho, Surjo Deuri. Surjo Deuri tangho, pu ladak penang atum do. Lasi jasemet pet abang ke nelitum abang ke klardak alam lo. Nelitum ahin pen ke dak ongdung asong ke itum ke song amen ke jasemet ke chipupe tema. Song amen chipupe data Karbi si chepathelo, Karbi alongle, Karbi angkangpi kanahok ke kelos kelos rapet lo ke. Pini labangso dak nangkedo non het het nangkethir pensi dak pini Karbi Anglong Autonomous Council atum jongsi kaphere ami klem herlo pulote penap penap di konat nangdinglo phere redet puke. Lasi nelitum ke klardak alam lo, ladak pen keterek nangpo. Alanglitum aphan kelangselet pu kali. Alanglitum aphan kelangselet kakhinde pu kali. Ladak pen alanglitum thur nangpo. Jasemet pet ako isi birta kelong, ladak si Diphu along angkangpi ke dak pensi drugs ka-supply ta ladak pensi drugs smuggler le. Smuggler ta ladak si klem tangho. Da drugs dealer ta dak si klem tangho. Dak kaprek prek asai langno dak si klem tangpo. Lahai anong no jasemet pet ke penang dak theklong lapen anparta non alangtum chingki bom ta ako ethe alam chingki chet nang chethan iklonglo. Alanglitum amat ta konat konat pensi monit kevang mate nelitum chechini pon nangthan thunon. Arnivang si aphai nangkebat, achiklo jon vang si aphai nangkebat, konat konat pen nong netum ta kevang tong ni netum anta chechini pu alangtum. Alanglitum ta chephere set pulo di netum konat nangdenglo Karbi arat ta kedo ke. Lasi jasemet pet ke Karbi Anglong Autonomous Council kachari CEM kehai Tuliram Ronghang tongsok kot ladak abang ke alanglitum un pulote komane jongjong ahem alongle ta dak eviction klem nangpo. Second abang ke ladak kedo kethir par parlong de men la circle office pen kopi asai angdeng abang ke ding hala abang ke alanglitum ding pame nangpo. Lapen anparta kangkrung kangsai dak kosonsi aron ri pen kedo list kedo bhara kedo chotle kosonsi pini dak voter ID kedokoklo. Kosonsi pini ration card kelongloklo. Pini dak Karbi Anglong along neke Karbi Anglong a citizen pu pini kosonsi chipulonglo. Laso illegal citizen kosonsi mala BLO komatlo. Halaso BLO aphan ingthan nangji. Lapen Karbi Anglong angkangpi arat atum non abang kapangthek nangji abang ke la bang pho throk a Karbi atum pini la Karbi aphan avi kachongsip abang pini ington ma ingtonte ma. Kali pulo tangte ilitum ke non parok aphan ke chepho phe aphrang kechengsi Karbi jan si itum chejongji. Yes. Karbi hijan si itum ke kosong deng anong klem pone nelitum abang ladak abang ke kachesongji mekri meklang pen aduk pen abet pen kelak keleng pen arni arve pen kachesongji. Mek jangje no jangje kedam, methang hem sai chibikok chibikok chesongji. Lapu abang iphit kengkeng abang ke bang ephan angkarkanlo Karbi aphan ka man kachejorlok pen itum kachesong do pilo le dolang kente. Lasi laso abang ke dak pen so dak pensi pachinilo. যিহেতু আমাৰ ফালৰ পৰা আমি ইয়াত ৰংনিহাংটোত আমি ইয়াত আহিছোঁ, সেইখিনিত যিহেতু প্ৰথম কথাটো হৈছে ইয়াত কোনো এটা আমি মুছলিম জনজাতিক আমি বেয়া পোৱা সেইটো নহয়, বা মুছলিম জাতিক আমি ঘিণ কৰা সেইটো নহয়, বা মুছলিম জাতিক আমি কিবা কৰা সেইটো ধৰ্মক লৈ আমি কিবা এটা বিভাজন কৰা সেইটো আমি চেষ্টা কৰা নাই। আমাৰ কথাটো হৈছে কাৰ্বি আংলঙত ইয়াত বসবাস কৰা যিহেতু তেওঁলোকে অবৈধভাৱে বসবাস কৰিছে, কোনোবা 2-3 মাহ তেওঁলোকে voter ID apply কৰিব, কোনোবা ৰেচন কাৰ্ড পাইছে, ইয়াত অবৈধভাৱে তেওঁলোকে জোৰ জবৰদস্তি দখল কৰিছে, কোনোবা লিষ্ট দিছে, কিন্তু মাত্ৰ লিষ্ট দিয়াত কেনেকে এটা ৰেচন কাৰ্ড পাব পাৰে? মাত্ৰ লিষ্ট দিয়াত মাত্ৰ ভাড়া ঘৰত থাকি কেনেকে তাত ভোটাৰ ID পাব লাগে, পাব পাৰে? সেইকাৰণে গোটেই কাৰ্বি আংলঙত থকা যিমানখিনি অবৈধভাৱে যিমানখিনি বসবাস, not only মুছলিম, অকল মুছলিম জাতিক মই কোৱা নাই, কিন্তু নিৰ্দিষ্টভাৱে আমি ইয়াত আজি আহিছোঁ, যিহেতু ৰংনিহাংটোত ইয়াত প্ৰায় 300 ঘৰমান ইয়াত আছে। সেই 200-300 ঘৰ যিহেতু কোনোবা নগাঁৱৰ পৰা আহিছে, কোনোবা হোজাইৰ পৰা আহিছে, কোনোবা লংকাৰ পৰা আহিছে, কোনোবা লামডিঙৰ পৰা আহিছে, যিহেতু ইয়াত আহিলে ইয়াত তেওঁলোকে মাত্ৰ যদি বিজনেছ কৰাৰ কাৰণে বা যদি কাম কৰাৰ কাৰণে যদি তেওঁলোকে আহিলেহেঁতেন, হয়তো তাত আমাৰ ক'বলগীয়া কথা একো নাই। কিছু সংখ্যক আমি তাতো আমি এটা আমাৰ ফালৰ এটা কনচিডাৰ থাকিব। কিন্তু ইয়াত কাম কৰিব আহি পেলাই ইয়াত কোনোবা 2 মাহ, 3 মাহ তেওঁলোকে এটা ভোটাৰ ID পোৱা আৰম্ভ হৈছে, কোনোবা ৰেচন কাৰ্ড পাইছে। কাৰ্বি আংলঙৰ এজন নাগৰিক হিচাপে ইয়াত হোৱা অধিকাৰ নাই, তাৰ পাছত তেওঁলোকে জোৰ জবৰদস্তি কাৰ্বি আংলঙৰ নাগৰিক হোৱা, সেইটো আমাৰ ফালৰ, আমাৰ কাৰণে এটা বেয়া লগা বা সেইটো আমি কোনো ভয়তে আমি এইটো গ্ৰহণ কৰিব নোৱাৰোঁ। এতিয়া বাহিৰত যিটো ইহঁতৰ মাটি, যাৰ যাৰ বেলেগ বেলেগ মাটি আছে, সেইবিলাকৰতো আমি একো ক'ব নোৱাৰোঁ। এইটোৱেই আৰু কথাটো। দাদা, একটা কথা, আমি ইয়াত দেখিব পাইছোঁ যে 20টা বা 25টা ঘৰ আছে। আজি আমি ইয়াত আহি পাই প্ৰথমতে 20টা 25টাও নহয়, প্ৰথমতে ছয় সাত ঘৰে মাত্ৰ আছিলে ইয়াতে। এতিয়া আজি এই ছয় সাত ঘৰৰ পৰা এতিয়া ধৰক ইমান মানুহ আহি আছে। এতিয়া কোনোবা নগৰৰ পৰা আহিছে, কোনোবা লংকাৰ পৰা আহিছে, কোনোবা ডবকাৰ পৰা আহিছে। এতিয়া কৈ আছে, "মোক অলপ 1 কঠা মাটি দিয়ক, মই মাটি দিলে মই ঘৰ বনাই থাকিম, ভাড়া ঘৰ দিব নোৱাৰোঁ, ভাড়া ভৰি দিলে বেছি নোৱাৰোঁ।" সেইকাৰণে সিহঁতে 1 কঠা মালিকে মালিকে চবে মানে ভাড়াই দি আছে, মাহে মাহে সিহঁতে কালেকশ্যন কৰি উঠাই লৈ গৈ আছে। এতিয়া আপোনালোকে আপোনালোকৰ নিজৰ মানুহ চিনি নোপোৱা হৈ গ'ল নেকি এতিয়া? এতিয়া নিজৰ মানুহ যিবোৰ যে, এতিয়াতো চব হয় মুছলিম মানুহ, চিনি পালেও কি হ'ব? এতিয়াতো ইহঁতে জাগাৰ জাগাৰ মানুহ, এতিয়া মইতো আৰু সেইটো ক'ব নোৱাৰোঁ, কিয় সিহঁতৰ লগত মোৰ কোনো টাৰ্মছো নাই। মই মানে মোৰতো জানো, মই হাজিৰা কৰি খাওঁ বা কিবা কৰি খাওঁ, মোৰতো মই বুজি পাওঁ। এতিয়া কোনে কি কৰি আছে সেইটো চাব নাযায় আছোঁ। এতিয়া মালিকে যে দি আছে, এতিয়া মালিককো আমি ক'ব নোৱাৰোঁ যে সিহঁতক নিদিবি বুলি মাটিটো। এতিয়া সেই মালিকে, এতিয়া মালিকৰ লগতে বুজিব লাগিব আপোনালোকে যে সিহঁতে কি মাটিটো লিজত কেলে দি আছে। এতিয়া মালিকক আপোনালোকে এইটো ক'ব লাগিব। এতিয়া মালিকৰ ওপৰততো আমি যাব নোৱাৰোঁ। সেইটো ভাড়াই আৰু, হা? ইয়াতে বৰ্তমান যিটো জিতেন ক্ৰ'ৰ এইখিনিতে 35 মানুহ আছে। এতিয়া আপুনি কাৰ মাটিত থাকি আছে? এতিয়া জিতেন ক্ৰ'ৰ মাটিতে আছোঁ। জিতেন ক্ৰ'ৰ আণ্ডাৰত কেইটা ঘৰ আছে? 35 আছে। এইটো মাহে মাহে ভাড়া, মানে 1000 টকা, কোনোবা 1500 টকা, কাৰোবাৰ 2000, এনেকে আৰু মানে যাৰ মাটি অলপ বেছি তাৰ অলপ ভাড়া বেছি, যাৰ আধা কঠা আছে তাক 1000 টকা, এনেকে আৰু। অন্য আৰু কিয় নাই। আপোনালোকে ভাড়া বুলি কৈছে যে ঘৰ ভাড়া লৈছে নে মাটি ভাড়া লৈছে? মাটি ভাড়া দি আছোঁ, মাটি ভাড়া দি পেলাই থাকি আছোঁ। মাহেকীয়া হিচাপে লৈছে? মাহেকীয়া সি মাহে মাহে মানে একলগত দিলেও সি মানে, আৰু বোলে মাহে মাহে দিলেও মানে সি। আপোনালোকৰ মাজত কি চুক্তি হৈছে? আমাৰ মাজত একো চুক্তি নাই, আমাৰ মাজত একো চুক্তি নাই, মানে কি, মাহে মাহে মান্থলি যোনে যিমান দিন। মানে মাটি আপোনালোকে ভাড়া ল'লে আৰু বিনামূলীয়াকে একো চুক্তি নোহোৱাকেতো আপোনালোকক দিব নোৱাৰে। মানে এনে চিকিউৰ আপোনালোকে অকুপাইড কৰিছে নেকি ইয়াত? অকুপাইড মানে কি, এনে সেই যেতিয়া আমাক মাটি দিছে যে, বা মাটি দিছে, যাক যাকে দিছে, চিকিউৰিটি লৈছে, চিকিউৰিটি লৈ পেলাই সি মানে মাটি ভাড়া দিছে আৰু। আপোনালোকে লিজত ল'লে লিজত লোৱা কাগজখন থাকিব লাগে, আপোনালোকৰ কাগজখনো নাই? নাই, এইটো কাগজ দিয়া নাই। এতিয়া মালিকজনৰ নামটো কওকচোন আৰু। মালিকজনৰ নাম জিতেন ক্ৰ'। জিতেন ক্ৰ', ক'ত ঘৰ তেওঁ? এইটো আপোনাৰ basic training centre. কি কৰে তেওঁ? তেওঁ এতিয়া কি কৰে ক'ব নোৱাৰে, এনেতো আগত কোনোবাই মণ্ডল মণ্ডল বুলি কৈছিলে, এতিয়া সি কি চাকৰি কৰে সেইটো ক'ব নোৱাৰিলোঁ। আচ্ছা, আপুনি জনাত কেইজন আছে ইয়াত? মালিক, মালিক। মালিক? অ, আপুনি জনাত কৈ দিয়কচোন কেইজন আছে? মই নামটো গম পোৱা নাই। আমিয়ে জানো ইণ্টি বুলিহে মাতি থাকে, ইণ্টি বুলি। আমিও ইণ্টি দা বুলিয়ে মাতোঁ। আচ্ছা, তাৰপিছতে আপোনাৰ এইটো বিমল আছে, বিমল দেউৰী। বিমল দেউৰী। অ, তাৰপাছত এইটো চাইডত সূৰ্যৰ মাটিও আছে, সূৰ্য দেউৰী হয়, সেইটো মানে ভাই ককাই হয়। তাৰপিছতে এইফালে আপোনাৰ লাম্বেৰিক ইণ্টিৰ মাটি আছে, তাৰপিছতে এই আৰু কিবা এইফালে বিজয় ৰায়ৰ মাটি আছে, লাম্বেৰিক ইণ্টিৰ মাটিও আছে, বাবু সিঙৰ মাটি আছে। বাবু সিং। অ, তাৰপিছতে আকৌ সেইফালে ৰাজেশ, এনেতো তাৰ নাম ৰাজেশ তেৰাঙে হয়, সেইটো তাৰ আছে। তাৰ বাবাৰ নামটো কিবা আছিলে, নামটো পাহৰি গ'লো। আচ্ছা, আমি দেখিব পাইছোঁ যে আপোনাৰ কিবা ভোটাৰ ID আছে ন? অ, মোৰ ভোটাৰ ID আছে। মোৰ ভোটাৰ ID আছে, আধাৰ কাৰ্ড আছে, ৰেচন কাৰ্ডো আছে। আছে। আপোনালোকৰ ঠিকনাটো কি বুলি উল্লেখ কৰা আছে আপোনালোকৰ ডকুমেণ্টছত? আমাৰ ডকুমেণ্টছত যিটো আমি ইয়াতে যে ঠিকনা যিটো ৰংনিহাং পথাৰ শশানঘাট বুলি লিখা আছে, এইটো এৰিয়া শশানঘাটত পৰিছিলে, 3 নম্বৰ ৱাৰ্ড। আৰু সেই আপোনাৰ ৰেচন কাৰ্ডটো বি তেনেকৈ আছে, Voter ID B সেইটোৱে আছে, আকৌ আপোনাৰ আধাৰ কাৰ্ডটো সেইটোৱে আছে। আচ্ছা, আধাৰ কাৰ্ড আৰু পান কাৰ্ড আপোনাৰ কেতিয়াৰ পৰা পাইছিলে এইটো? Voter ID. Voter IDটো কিমান, 70 নে কিমানত এইটো আছে, ইয়াতে চালে গম পাই যাব। বোধহয় এতিয়া চনটো গ'ল, 70 নে কিমানত আছে। আৰু ইয়াতে 1962ত মানে মোৰ জন্মে আৰু, সেইটোৱে জানো। আচ্ছা, এইটো ৰেচন কাৰ্ডটো ইয়াৰ পৰাহে, অ, ইয়াৰ পৰাই লৈছোঁ। আচ্ছা, যোনটো আপুনি BPL এইটো, APL আছিলে, APLটো কেঞ্চেল হৈ গ'ল, BPL দিছে আৰু। যোনটো আপুনি ভোটাৰ ID পাইছে, তো কোন BLO আপুনি বনাই দিছে? এইটো BLO মানে তেতিয়া আপোনাৰ এইটো সেই সময়ত, সেইটো BPL, BLOৰ পৰা অহা নাই আমাৰ এইটো ডাইৰেক্ট। BLOৰ পৰা এইটো অহা নাই। তেতিয়া আমাৰ এইটো আপোনাৰ যে সিংহাসন যে, সেইখিনি প্ৰপাৰ্টি আছিলে। ক'ত আমাৰ? আমাৰতো এই ৰংনিহাং। অ, ৰংনিহাং নহয়, এইটো চন্দ্ৰ সিং হাইস্কুল। চন্দ্ৰ সিং high school left side. পপুলেশ্যনটো কিমান হ'ব? লেফ্ট ছাইড আমাৰতো মানে আছে। পপুলেশ্যন কিমান হ'ব ইয়াত? কাৰ? ইয়াত পপুলেশ্যন, পথাৰৰ পপুলেশ্যন কিমান হ'ব? 200 ঘৰমান হৈ যাব। 200 house. Approx 1000 মান হ'বনে? হা? 1000 মান হ'বনে? নাই, 1000 নহয়। 200 বা 220, 30 এনেকুৱা হ'ব ইয়াত। সংখ্যা, মানুহ সংখ্যা। মানুহৰ সংখ্যা? দুই, এক এক ঘৰতো পাঁচজনো আছে, 10জনো আছে, কাৰোবাৰ ঘৰত দুইজনো আছে। সেইটোতো আৰু আমি টোটেল মানুহ না। এতিয়া কাৰোবাৰ ঘৰত গৈতো হিচাপ কৰিব নোৱাৰো, তোৰ ঘৰত কেইজন আছে বা সি তাৰ ঘৰত কেইজন আছে, সেনেকে আৰু। কাম কৰিব আহিছে বা মিস্ত্ৰী হিচাপত আহিছে বা ঠিকা কিবা ক'তবা সেইবোৰ কাম কৰাৰ কাৰণে আহিছে, সেইটোত আমাৰ কোনো ক'বলগীয়া কথা নাই। কাম কৰিব আহিছে, সেইটো বেলেগ কথা। কিন্তু ইয়াত বসবাস কৰি পেলাই প্ৰথম কথা ইয়াতে ড্ৰাগছ ডিলাৰ আছে বা সেইটো লৈ পেলাই ইমানখিনি মই ক'ব নাযাওঁ। সেইটো প্ৰথম কথাটো হৈছে, ইয়াত প্ৰথম কথাটো হৈছে ইয়াত কাৰ্বি আংলঙত তাত কোনো এটা নন ট্ৰাইবেলক বা লিষ্ট দিব নোৱাৰে। মাটি কিনাটো বাদ দিয়ক, লিষ্টটো দিব নোৱাৰে। এতিয়া কথাটো হৈছে, লিষ্টত আপোনালোকে বহিছে, ঠিক আছে, এটা পৰ্যায়লৈকে মানিছো যে যেনে তেনে এই কেইবছৰমান আপোনালোকে কাম কৰাৰ কাৰণে লিষ্টত লৈছে, আপোনালোকে কাম কৰিছে, বসবাস কৰিছে ইয়াতে। কিন্তু লিষ্টত থকাৰ বিনিময়ত আপোনালোকে ভোটাৰ IDটোও পালে, ৰেচন কাৰ্ডটোও পালে, গোটেইখিনি অধিকাৰ যদি কাৰ্বিসকলৰ যদি অধিকাৰ যদি সেই বাহিৰৰ পৰা ক'ৰ ক'ৰ পৰা আহিব, গোটেইখিনি লৈ ল'লে কাৰ্বিসকলৰ পিছত ভৱিষ্যত কি থাকিব? মই এটা কথা কওঁ, এতিয়া আমিতো ধৰক যিটো ইয়াত থাকিবলৈ নতুনকৈ বনাইছোঁ, মোৰ দেউতাৰো ভোটটো ইয়াতে আছিলে, মোৰ ভোট ইয়াতে, মোৰ ল'ৰা ছোৱালীকেইটাৰো ভোট ইয়াতে। কথা বুজিছে? আৰু মোৰ যেতিয়া জন্ম ইয়াতে, মই ক'লোঁ নহয়, যেতিয়া আপোনাৰ মজুদাৰৰ ঘৰৰ মাটিত যায়, মজুদাৰ যিটো ঘৰ, মজুদাৰ চিনি পাইছে ন? হয়, হয়, হয়। এই মজুদাৰৰ ঘৰৰ ওচৰতে তাতে আমি এই যিটো চাংঘৰ অফিচ এটা আছে, এতিয়া অফিচ হৈছে এইটো, এই তাৰ বেক চাইডতে আমাৰ ঘৰ আছিলে তেতিয়া। আৰু তেতিয়া জয়ন্ত ৰংপি আৰু জয়ন্ত ৰংপিৰ ভাই যিটো সৰুটো, সিহঁতে তেতিয়া এইটো চাইডতে আছিলে। তেতিয়া সেইটো নহয়, এতিয়া এই গোটেইটো বিষয় লৈ পেলাই আপোনালোকে গাঁওবুঢ়া কিমানজন আছে, আমি মাটিৰ মালিক যোন আছে, তেওঁলোকে বেম্বু খাব, সেইটো আমাৰ ফালৰ পৰা যিটো ক'বলৈ, সেইটো আমাৰ ফালৰ কম সেইটো। কিন্তু আপোনালোকে ইয়াত যিমানখিনি বসবাস কৰিছে, আপোনালোকক বেয়া পোৱা সেইটো নহয়। আপোনালোকে যিমানখিনি গাঁওবুঢ়া মালিকৰ লগত আপোনালোকে বহি পেলাই আলোচনা কৰি পেলাই আপোনালোকে পাৰাপক্ষত যিমান সোনকালে আপোনালোকে জাগাটো খালী কৰা যাতে এটা কোৱা সেইটো আপোনালোকে চেষ্টা কৰক, সেইটো আপোনালোকে আলোচনা কৰক। নাই, ঠিক আছে, আপোনাৰ কথাটো মই মানিছোঁ। মই এটা কথা কওঁ, এই, এতিয়া যে মই ইয়াত আছোঁ, মোৰ জন্মভূমি, কিন্তু মই এতিয়া ক'ব গ'লে না মোৰ হাওৰাঘাটতো কোনো মাটি নাই, ডবকাতো কোনো মাটি নাই, কোনো নগাঁও চগাঁও নাই। কিন্তু মই জানো, হয় নন ট্ৰাইবেল, কিন্তু মই জানো ইয়াতে মোৰ জন্মকৰ্ম, যেতিয়া মই এইটো জেগাটোৱে চিনি পাওঁ, অইন ঠাইত আৰু মোৰ ক'তো বোলে এইটো জেগা আছে। এতিয়া প্ৰত্যেক মাহে মাহে নতুন মানুহ আহিব। আপুনি হে জন্ম হৈছে, আৰু বাকী দুই তিনি ঘৰ, 200 তিনি ঘৰ আছে, এইটো না, না, সেইকেইটা এইটোতো আপোনালোকে বিচাৰি কিনিছে, না? নহয়, সেইটো আপুনি পৰা কৈ আছে, ইয়াতে মোৰ জন্ম, ইয়াতে মোৰ জন্ম। সেইকাৰণে কৈছোঁ, আপোনালোকে আৰু একবাৰ আহিছিলে এনেকা, তেতিয়া সিহঁতে আপোনাৰ কেছে পাৰ্টি পৰাই, সিহঁতে মানে